안녕하세요. 보여드림TV 공인중개사 김은정입니다. 영상 시청 전에 구독과 좋아요 눌러주시면 큰 힘이 됩니다. 오늘 소개해드릴 매물은 인천 서구 심곡동에 위치한 특올수리 빌라입니다. 전용면적은 39.63제곱미터, 방 3개, 욕실 1개의 구조이며 건물은 총 5층 중 3층에 위치해 있습니다. 1층은 피로티 구조로 설계되어 주차가 편리하다는 장점이 있습니다. 서구청역 도보3분 거리의 초역세권이며 서부경찰서 정류장도 도보3분, 서인천 IC와 청라 IC도 차량 10분 내로 이용 가능합니다. 전체 샷시는 교체되었고 내부는 특올수리로 리모델링 되어 깔끔한 상태입니다. 앞뒤 베란다가 있어 공간 활용도 우수합니다. 자세한 매물 정보는 영상 뒷부분에서 확인하실 수 있습니다. 그럼 지금부터 매물을 함께 보실까요?